เกิดเรื่องขนหัวลุกกับน้องธิดาลาวช่วงอยู่ในห้องอัด จนได้ให้คนไปนั่งเฝ้าอยู่ด้านหลัง เพราะเพิ่นระแวง เพิ่นย้าน ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้มีเรื่องราวข้อมูลข่าวสาร เขาเอิ้นว่าเจาะจิ้มย้อนหลัง ถึงวันที่น้องธิดาลาวไปเข้าห้องอัด ถึงแม้นว่ามันจะผ่านมาเป็นเวลาหนึ่งมื้อก็ตาม แต่หลายคนยังบ่ฮู้เนาะว่ามันเกิดเหตุอีหยังขึ้นกันแท้อยู่ที่บริเวณห้องอัด เพราะมื้อนั้นก็บ่มีคนมาเว้า บ่มีคนมาว่าอีหยังจักอย่าง แต่เมื่อประมาณ 8 ชั่วโมงที่ผ่านมานี่ มีคนคนหนึ่งออกมาเคลื่อนไหว พร้อมถ่ายรูปด้านหลังของน้องธิดาลาว แล้วเอามาโพสต์ว่า ย้านก็ย้านโพดดอก ให้ไปนั่งเฝ้าในห้องอัดบ่พอ ยังให้ไปนั่งอยู่ด้านหลังอีก โอ้ย ธิดาลิงน้อย ท่านผู้ชมฮู้บ่ ก่อนเข้าห้องอัด พ่อดาวบ้านดองได้โทรมาหา อวยพรใส่ อวยพรให้น้องธิดาลาวราบรื่นโด่งดังเปรี้ยงปัง คือแม่ฮันนี่ว่าซั่นเด้ แล้วก็มีคนคนหนึ่งเว้าออกมาว่า แม่ฮันนี่จะยืนอยู่เคียงข้างลูกว่าซั่น ธิดาลาวก็หลอนออกมาคำหนึ่งว่า เข้าห้องอัดนำได้แม่ เข้าไปอยู่เป็นหมู่แน่ว่าซั่นเด้ คำนั้นจากน้องธิดาลาวเว้า หลายคนก็คอมเมนต์มาต่างๆ นานา บอกว่า หุ้ย ขนลุก บอกว่าเป็นตาย้าน แล้วเหตุการณ์มันก็เกิดขึ้นอีหลี น้องธิดาลาวสัมผัสได้ สัมผัสได้ว่ามีบางสิ่งบางอย่างมาอยู่ใกล้ตนโตตัวเอง แต่ว่าการบันทึกเสียงเพลงนั้นน่าจะใกล้ๆ จะสำเร็จเสร็จสิ้นแล้วแหละ น้องธิดาลาวน่าจะฮู้สึกโต น่าจะสัมผัสได้ ก็เลยเนาะ เฮาเห็นรูปหนึ่งที่ทั้งพ่อภูศรีวิไลนั่นนะ บ่แม่นรูปดอก เป็นวิดีโอหนึ่งขั้นตอนสุดท้ายแล้ว จะเห็นคนคนหนึ่งไปนั่งอยู่ด้านหลังของน้องธิดาลาว ตอนฮ้องเพลงอะนะ บูชาหลวงพ่ออหย่างจักอย่างแหละ จะเอาไปฮ้องอยู่ทางอันน่ะ ญี่ปุ่นนั่นน่ะ เจบ่าวลาวก็งง ก็งงอยู่ว่าตั้งคำถามในใจว่า อ้าว อ้ายเคไปเฮ็ดหยังอยู่ในห้องอัดกับน้องธิดาลาว ไปนั่งคุมอยู่พุ้น ก็คิดว่าไปสอนน้องธิดาลาวฮ้องเพลงนั้น ย้านว่าน้องธิดาลาวจำเนื้อบ่ได้ อ่านภาษาไทยบ่คล่องซั่นดอก ก็เลยไปนั่งบอกเนื้อเพลงให้กับน้องธิดาลาวซั่นดอก เจบ่าวลาวคิดแนวนั้นน่ะ บ่คิดบ่ฝันว่ามันจะมาเชื่อมโยงเกี่ยวกับเรื่องขนหัวลุกกับสิ่งลี้ลับแต่อย่างใด เจบ่าวลาวมองว่าเรื่องนี้มันบ่เป็นเรื่องปกติ บ่แม่นเรื่องธรรมดาแล้วแหละ แม่เพิ่นอาจจะมาแล้วแหละ ฮู้บ่พวกเจ้าว่านะ ขนาดแม่เพิ่งก็ยังงง มันมีวรรคหนึ่งยากสำหรับคนอื่น สื่อสารกันบ่เข้าเรื่อง ระหว่างธิดาลาวกับผู้คุมห้องอัด ยากสื่อสารบ่เข้าเรื่อง แต่น้องธิดาลาวเฮ็ดมันได้ และผ่านมันไปได้แบบง่ายดายว่าซั่นเด้ หรือว่าคำอวยพรของครอบครัวพ่อดาวบ้านดอน แม่ฮันนี่จะรับรู้ แล้วก็มาอยู่ข้างๆ น้องธิดาลาวหรือบ่ ท่านผู้ชม โอ้ เรื่องนี้นี่ เรื่องขนหัวลุก มีหลายสิ่งหลายอย่างที่ดึงมาเกี่ยวพันกัน ท่านผู้ชม มีหลายสิ่งหลายอย่างอีหลี นี่นะ ตอนนี้นะ เอาจังซี่ซะ ให้ทุกคนไปเบิ่งคลิปนี้จักเล็กจักน้อยแล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เปลี่ยนความอยากได้ มาเป็นอยากให้ ใส่ใจน้องนำ เป็นคำสอนที่เพิ่นสอนประจำ จิตใจทุกยาม ได้อยู่ใกล้ๆ เพิ่นสร้างเพิ่นแปลง ว่าจนแข็งแรง ศาลาหลังบักใหญ่ เป็นผู้นำธรรมมาสู่ดวงใจ เที่ยวเบิ่งหม่องใด ก็มีแต่ความร่มเย็น อยากให้มาเห็น วัดระฆังญี่ปุ่นนำกัน เพิ่นแปลงไว้ปานเมืองสวรรค์ สวดมนต์ทุกวันพาให้ ดมินเนี่ย หอปัน พระครูโคสาภิวัตรปฏิบัติ รองสองมัน น่ะแม่นหลอก เพิ่นดีบารมีเพิ่นหลาย เถิงต่ำเถิงต่ำ เพิ่นสิเย็นตาเย็นใจ ปรารถนาสิ่งใดสิสมปรารถนา เห็นบ่ทุกคน ได้เห็นกับตาแล้วบ่ว่าอยู่ห้องอัดในมื้อนั้นน่ะ มีอ้ายเคต้องไปนั่งคุมอยู่ด้านหลัง คิดว่าไปนั่งคุมเนื้อฮ้องทำนองเพลงซั้นดอก แล้วมันบ่แม่น ความจริงแล้วแม่นน้องธิดาลาวย้าน น้องธิดาลาวย้าน แล้วบัดนี้ย้าน ย้านอีหยังบัดนี้ เอา บ่ได้แม่นย้านเรื่องอันน่ะ ฮ้องเพลงกราบหลวงพ่อที่จะไปแสดงอยู่ทางญี่ปุ่นติ เนาะ น้องคงจะสัมผัสได้ น้องคงจะสัมผัสได้ 100 เปอร์เซ็นต์ เพลงนี้เป็นเพลงของแม่ฮันนี่ ผู้แต่งเพลง ผู้ปลุกปั้นก็โทรมาให้กำลังใจ บอกว่าแม่ฮันนี่จะอยู่ข้างๆ บัดน้องธิดาลาวก็ว่า เข้าห้องอัดนำกันได้แม่ ว่าซั่นเด้เนาะ ลอยคำนี้นี่แหละ เฮ้ย นี่หรือบ่ มันก่อให้เกิดเรื่องราวขนหัวลุกขึ้นอยู่ในห้องอัดกับน้องธิดาลาวนั่นเองท่านผู้ชม และข้อยเชื่อว่าคนอยู่ในหั้นก็คงจะสัมผัสได้ จึงส่งอ้ายเคไปนั่งเป็นหมู่น้องธิดาลาวซั้นดอก เอ้า มาว่ากันใหม่ท่านผู้ชม เดี๋ยวไปเบิ่งคำคิดคำเห็นสากล ธรรมดาโลกไม่จำ ว่าซั่นเด้ ลิงน้อยธิดาลาว อีหยังน้อข้างหลังน่ะธิดา เป็นตาย้านแท้ ว่าซั่นเด้ ม่วนๆ คันกรณีว่าเอาคลิปนี้แล้วมาเขียนว่าธิดาลาวย้าน ก็เลยให้คนไปนั่งคู่ คอมเมนต์จะแตกอีก เป็นในอีกรูปแบบหนึ่งโลดแหละท่านผู้ชม รอฟังอีหล่าน้อยเด้อ ว่าซั่น สุดยอดครับ สุดยอด เก่งมากจ้า ว่าซั่นเด้ คนนี้บอกว่า เพราะๆ เยี่ยมเลย ว่าซั่น ปวดแขนบ่อีหล่า น้องเก่งที่สุด มีความน่าฮักในตัวเขาค่ะ บ่ว่าฮ้องเพลงใดกะม่วนคัก ว่าซั่นเด้ อีหล่าโกอินเตอร์แล้วติ ดีใจนำเด้อ ว่าซั่น ฮ้องเพลงม่วนหลายจ้า อีหล่าลูกสาวสู้ๆ เด้อ ว่าซั่น ท่านผู้ชม FC แฟนคลับเจบ่าวลาวกะไปซอกหาข้อมูลเกี่ยวกับน้องธิดาลาวมาฝากมาต้อนกันเพียงส่ำนี้ก็แล้วกัน เก็บตกในห้องอัดขนหัวลุกกันทั้งสตู ท่านผู้ชม FC แฟนคลับ ขอฝากฝังให้ทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ส่งมาโดยตรงใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี